이라 이거 이해 못하면 이라. 자 여러분, 비전고 프린트고요. 기말 대비 프린트 풀이 시작할게요. 지금 참고로 밖인데 날씨가 좀 추워요. 그래서 손도 떨리고 바람 소리도 들어갈 수 있고 목소리도 떨릴 수 있다는 점 참 감안하시고 들어주십시오. 내가 이거 문제는 뭐 다 푼 건 아니고요. 사실 뭐 얼핏 봤는데 크게 어려운 문제는 없는 것 같아. 최대한대로 이해하려고 노력해주세요. 1번 갑니다. A교 B 원소 합이 8이다. 그러면 3이 일단 원소고 합이 8이 된다. 1은 일단 원소가 아니죠. 그럼 A가 5가 되겠네. 2번 자 2번 갈게요. A 합집합 B가 6, 8, 10이다. 6, 8이 공통으로 있다. 지금 6, 8이 들어가 있다. 그럼 10이 들어가려면은 A가 얘가 10이거나 얘가 10인데 지금 얘가 10이면 10이니까 안 돼요. 따라서 얘가 10이 되려면 A는 8이다. 정답 8 넘어갈게요. 자 3번 A 교집합 B, A 교집합 B가 요거다. 자, 35가 정답이다. 넘어가자. 4번. 갑자기 앞에서 너무 쉽다가 4번에 한 방 먹이네. 여기 또 뭐 크게 어려운 거 아닌 것 같습니다. 100 이하의 자연수, 두 부분 집합 홀수, 7의 배수. 요거 어떻게 포함 배제의 원리. 요거 공식 모르면은 안 돼. 시험 볼 자격이 없는 거야. 공식 외워야지. 요거. 네. 자, 예, 같습니다. 근데 이제 홀수, 100 이하 홀수 50개, 100 이하 7의 배수 1 곱하기 7, 2 곱하기 7, 14 곱하기 7, 98까지 14개. 14개. 따라서 요거 50 더하기 14. 자, 그 다음에 이거 교집합 구해야 하는데, 교집합 뭐야? 7의 배수이면서 홀수가 바로 교집합이잖아. 그러니까 홀수 곱하기 홀수를 곱하면 된다고요. 홀수 곱하기 홀수. 13 곱하기 7 그 이전에 있겠죠. 그럼 이제 요거 절반이네. 7개네. 7개. 정답은 5번. 넘어갈게. 자, 5번. 자, 50 이하 자연수. A가 30의 약수, B가 3의 배수고 요거를 구하라. 자, 이거 벤 다이어그램 그리는 문제네. 벤 다이어그램 그린 다음에 A, 자 B, 자 요렇게 그리고 요 부분 뭐예요? 요 부분 AC에다 비합식. 그러니까 요거 빼고 다 색칠하는 거야. 그럼 이제 각각에 대해서 원소 개수를 구해보자. 자, 이 30의 약수, 30이 소인수분해하니까 2의 1승 곱하기 3의 1승 곱하기 5의 1승으로 소인수분이 되고, 지수 더하기 1을 곱한 거니까 NA는 자 8개. 자, 50 이하 3의 배수 NB는 몇 개? 자, 16개. NA 교집합 B는 3의 배수이면서 30의 약수. 그러니까 뭐야? 이 약 30의 약수는 결국에 요런 형태로 표현이 될 거란 말이지. 요런 형태로 표현이 될 거라고. 근데 이제 얘가 3의 배수면은 얘는 확정이야. 1이 확정적으로 들어가야 하고, 여기 네모안에 들어갈 수가 0 또는 1이고, 여기 네모안에 들어갈 수가 0 또는 1이야. 2 곱하기 2, 즉 NA 교집합 B가 4개가 된다는 거야. 좋아요. 그러면 가자. 뭐야, 여기 4개가 들어가는 거 표시하면 돼. NA가 8이니까 여기 4개, 여기 16 빼기 4는 12개, 다 더하면 20개고 30개가 여기 들어가야지. NU가 50이니까. 그래서 요 부분을 색칠하면 요거잖아. 그러니까 전체 50에서 4를 빼면 46이 정답이다. 4번 넘어갈게요. 자, 6번입니다. 6번. 자, 전체 집합이 이렇게 되어 있고 두 부분 집합이 표시가 되어 있는데, 오케이, 가자. 요렇게 여기 28이야. 전체 집합도 표시할게요. 요렇게. 오케이. 자, 이거 표현하기가 좀 귀찮으니까 전체 여집합을 씌울게요. 드모르강을 쓰면은 A 교집합 BC, 그러니까 A 빼기 B가 되고, 현재 A 빼기 B의 집합이 요거에 대한 여집합 1, 2, 8, 16 지우면 4랑 30이다. 그럼 A 빼기 B 4, 32, 4랑 32 여기 표시하고, 오케이. 이거 다 더하면 되겠죠. 46 5번. 7번 갈게요. 자, 50 이하 자연수. NU가 50이고 6의 배수, 4의 배수. 야, 요거 표시해야지. X가 A에 포함된다. X랑 B 교집합이 공집합이다. 서로 손해. 자, 이거 해석을 해보자. 일단 X가 A에 포함되니까 6의 배수, 50 이하 6의 배수 몇 개 없어. 8개밖에 없죠. 일단은 다 썰게요. 그냥 62, 18, 24, 30, 36, 42, 48. 이 쓰는데 뭐 10초 정도밖에 안 걸리죠. 쓰는 게 나아, 이런 거. 자, 요 중에서 이제 몇 개를, 뭐 예를 들어서 X는 이런 게 X가 되겠죠. 그래서 X가 원소가 될 수 있는 후보를 우리가 좀 잘 골라놔야 하는데, 이게 지금 X랑 B랑 교집합이 공집합이 된다는 거는
x는 4의 배수가 아니라는 소리야. 그래서 여기서 4의 배수 다 제외시키면 돼. 요거 4의 배수니까 제외시키고 x 후보가 될 수 있는 거는 요렇게 4개 원수라고. 이 4개 원수로 이루어진 부분 집합을 고르면 된다. 이게 4승. 그다음은 2개. 아, 이 2개 아니고 16개. 말이 헛나오네. 좀 춥네요 지금. 자, 8번. 자, 집합 A 개수. 일단 0이 A에 포함되고, 나 조건이 뭐지? 대우 써야 하네. 대우를 이렇게 쓰면은, 오케이. 자, A제곱 빼기 2가 A에 포함된다. 이렇게 나오고, NA가 4네. 집합 원소의 A의 개수가 4개다. 자, 그러면은 가자. 일단 0이 포함되니까, 0을 여기 넣을게. 그러면은, 0이 들어가면은 0 빼기 2는 마이너스 2니까, 마이너스 2 반드시 들어가고, 이 마이너스 2 여기다가 넣으니까 마이너스 2가 요거 계산하니까 2가 돼요. 자, 이제 2를 넣을게. 2를 넣으니까 또 2가 되네. 일단은 오케이. 요거 3개는 반드시 들어가야 하네. 이 집합 A 안에. 근데 지금 문제가 뭐냐면 원소가 4개인데 나머지 하나 어떻게 찾냐 이거야. 근데 예를 들어서 A에 생뚱맞게 예를 들어 30 같은 거 넣어보자. 그냥 그럼 얘가 뭐야 900 빼기 이제 898이 되잖아. 30이 A에 들어가면 898이 들어가면서 원소 개수 2개 넣는다고요. 2개뿐만 아니야. 898을 다시 넣으면 898 제곱 빼기 2가 돼서 또 이게 더 늘어난다고. 3개 4개 아무튼 이게 5개 이상이 돼요. 생뚱맞은 A가 들어가 버리면. 그러니까 좀 특수한 형태의 A가 들어가야 한다는 거 우리가 짐작을 해야 하는 부분이고. 자, 그럼 보세요. 우리가 또 특수한 형태 어떻게 우리가 예상을 할 수 있냐면 어떤 A를 집어넣었는데 이미 필수적으로 나와야 하는 게 나올 수가 있잖아. 그거를 생각을 해보는 거야. 그러니까 무슨 말이냐, 어떤 A를 집어넣었는데 얘가 0이야. 그래도 되잖아. 그럴 수 있잖아. A가 예를 들어서 루트 2 또는 마루트 2야. 그럼 얘를 집어넣었을 때 얘가 0이니까 이미 끝났어요. A는 일단 이거 2개 되겠네. 가능하겠네. 자, 그럼 또 어떤 A를 집어넣는데 또 자기 자신이 나올 수가 있잖아. 그러니까 A제곱 빼기 2는 A가 된다. A제곱 빼기 A 빼기 2는 0인데 이때 A는 마이너스 1이 되면 되겠네. 마이너스 1 맞지? 마이너스 1 맞네. 마이너스 1. 자, 그럼 또 그 외에도 또 보면은 얘는 좀 안 되는 게, 왜냐면은 아까 이제 0을 통해서 구했는데 얘가 마이너스 2가 되면 A가 0이 이미 나왔고 2가 된다 했을 때 마이너스 2가 또 마이너스 2랑 2가 나왔기 때문에 얘네 둘은 신경 쓸 필요가 없이 A제곱 빼기 2가 0일 때만 구해주면 된다. 자, 그럼 A의 후보가 요거니까, 즉 우리가 집합 A는 0 빼기 2, 2랑 요 안에 들어갈 원소가 마이너스 1, 루트 2 빼기 루트 2 3개가 되죠. 그래서 정답은 1번이 된다. 오케이, 넘어갈게요. 자, 9번입니다. 9번. 자, 두 자연수 KM에 대하여 전체 집합에 이렇게 나와 있는데, 전체 집합 U가 K 이하의 자연수고 A가 M의 약수다. B가 다음 조건을 만족시킨다. 그러니까 벤 다이어그램 그릴게요. 자, 벤 다이어그램. 자, 입에서 지금 입김이 나오네. 와우. B 이렇게 그리고 B 빼기 A가 47이야. 여기 47이 나올 거고. 자, 요 부분은요. 요렇게 색칠되는 거. 요렇게 색칠되는 거. 그래서 이게 7개라는 거는 요게 2개 있잖아. 그럼 총 원소 개수가 9개라는 소리네. 그러니까 전체 집합 원소의 개수는 K가 9라는 소리네. K 9네. 좋아요. 그 다음에 K가 9인데 A의 모든 원소 합과 B의 모든 원소 합이 서로 같다라고 하는데, 그러면은 요거는 공통이니까 제끼고 이거 2개 더한 게 11, 여기 있는 합이 11이면 된다. 그지? 근데 지금 보니까 요 상태를 너무 이론적으로 접근하면은 답이 안 나올 것 같아. 그래서 M의 약수라고 하는데 이게 M이 9이 이하잖아. 노가다로 좀 해보자. 금방 끝날 것 같아요. M이 이제 9라면은 A는 뭐다? 1, 3, 9죠. 근데 얘네들끼리 어떻게 조합을 해도 합이 11이 안 나와. 안 되는 거지. 그러니까 예를 들어 M이 8이다. 그럼 1, 2, 4, 8이 되는데 요거는 합이 11이 되네. 1, 2, 8이 들어가면 돼. 그럼 A가 1, 2, 8이고 여기에 1, 2, 8이 들어가야 하고 요만큼의 합이 11이 돼야 하니까 4가 여기 들어가면 되는데 4가 이미 여기 있으니까 틀렸어. 이거 안 되는 거지. M은 8도 안 돼. 7도 안 될 거고. M은 6일 때 한번 해볼까? 6일 때는 1, 2, 3, 6인데 이때 11이 되는 게 요렇게 되면 11이 되네. 2, 3, 6이 여기 들어가고 1이 여기 있으면은 이게 딱 합이 똑같아지네. 모든 조건을 만족시키게 되는 거네. 그러면 지금 이제 우리가 이걸 구해야 하니까 요 부분의 원소도 구해볼게. 자,
1, 2, 3, 4, 5 없고 6, 7, 8, 9까지 K가 9였으니까. 근데 이제 요 식은 A 합집합 B의 여집합이란 말이야. 5, 8, 9를 다 더하면 돼. 22가 답이다. 넘어갈게요. 자, 10번. 자, X가 15 이하의 자연수, 부분집합 P가 15 이하의 소수. 요런 거는 몇 개 안 되니까 써주세요. P는 2, 3, 5, 7, 11, 13이다. P가 요런 식으로 우리가 쓸 수가 있다. 자, 그 다음에 가족권을 볼게요. 오케이. 요거를 벤다이어그램 그려야겠는데 이게 복잡하네, 식이. 자, 요렇게 그릴게요. X 빼기 P니까 요 부분이고, 얘는요, X 합집합. 요거에다가 P 여집합. 지금 얘가 요렇게 되는 거네. 포함이 되는 거네. 그러니까 이게 11이 되려면은 1 곱하기 11인데 여기가 1이고 여기가 11이 되어야 하는 거네, 개수가. 그러면 이제 여기가 1이고, 좋아요. 나머지가 이제 11이 되는데, 오케이. 자, 그럼 이거를 원소 개수로 나타내 볼게요. 여기를 A, 원소 개수 B, 여기를 C라고 할게. 자, 그러면 이제 요 부분을 또 나타내 보면은 요만큼이잖아. 즉 원소 개수가 1 플러스 A 플러스 C가 11이 되는 거야. 즉 A 플러스 C가 10이 된다는 거야. A 플러스 C가. 근데 우리가 또 알 수 있는 게 집합 P의 원소 개수는 6개니까 A 플러스 B가 6개가 되는 거야. 그리고 또 우리가 또 알 수 있는 거는 뭐 간단하죠. 요거 15니까 이거 다 더한 게 15야. 즉 A 플러스 B 플러스 C가 14가 되어야 하는 거지. 나왔네. 끝났네. 여기서는 C가 8이고 그 다음에 여기서 B가 4고 A가 이제 뭐가 되냐? A가 2가 되네. 오케이, 그거를 여기다 대입을 할게요. 잠깐 좀 지우고. A, B, C 248. 248이네. 1248이네. 1248. 신기하네. 이렇게 원소 개수가 1248. 이게 거듭제곱 형태로 분포를 하게 되네요. 여기 뭐 의미가 있나? 뭐 의미는 없을 것 같긴 한데, 어쨌건 나조건을 볼게요. 나조건 X 모든 원소 곱이 M일 때 M의 양의 약수 개수가 16이다. 이건 16을 의도를 한 거죠. 16은 이 원소 개수 우리가 어떻게 구하니? 원소 개수가 지수 더하기 1에다가 지수 더하기 1 한 걸 곱한 거잖아. 지수 더하기 1 한 거 곱한 거라고. 그러니까 16이 나오려면은 예를 들어서 이런 거야. 2의 세제곱 곱하기 3의 세제곱. 요거는 3 더하기 1 곱하기 3 더하기 1을 해야지 16이 나온다고. 근데 16이 나오는 케이스를 우리가 좀 만들어줘야 하는데, 일단은 가장 무난무난한 거 16은요 일단 16 그 자체가 있으니까 얘가 예를 들어서 어떤 소수의 15승이 돼야 하는데, 이거는 뭐 말이 안 돼. 15 이하의 자연수인데 2의 15승만 해도 몇이냐? 32,000이 돼버리죠. 이건 말이 안 되고, 예를 들어서 네가 8 곱하기 2가 되니까 P 어떤 소수의 7제곱 곱하기 Q 이런 형태가 될 수도 있다는 말이지. 근데 이것도 말이 안 돼. 2의 7승만 해도 128이 넘어가는데 이 말이 안 되는 거야. 요거끼리 뭐 아무리 곱해도 128이 될 수도 있겠구나. 잠깐만. 오케이. 그럼 일단 P의 7승 곱하기 Q 요런 형태의 후보에 하나 올려놓자. 그 다음에 이게 16이 또 4 곱하기 4가 될 수 있단 말이야. 그러면 얘가 P 세제곱 곱하기 Q 세제곱 요런 형태도 될 수가 있다고. 자, 그 다음에 뭐 여기서는 이미 없을 것 같고 이제 3개짜리, 그러니까 4 곱하기 2 곱하기 2가 될 수가 있다고. 그러면 얘는 P 세제곱 곱하기 Q 곱하기 R 요런 형태가 되는 거고, 그 다음에 4개짜리가 이렇게 존재하지. 얘는 PQRS가 되는 거야. 여기 있는 PQRS는 전부 다 당연히 소수겠지. 자, 그럼 이제 한번 가보자. 자, 집합 P는 다 소수로 구성되어 있으니까 여기에 2개가 들어오는데 서로 다른 2개의 소수가 들어간단 말이야. 예를 들어 여기 들어갈 수 있는 소수를 PQ라고 한번 해볼게. 그럼 이제 여기 나오는 X가 정해지는 건데, 만약에 이런 형태로 원소가 들어간다. 여기 들어가는 X는 뭐다? P의 6승 형태의 원소가 들어가야 하는데 1부터 15까지 P의 6승 형태의 원소가 없지. 얘는 2의 6승 64니까 64 안 되잖아. 안 된단 말이야. 이건 안 돼. 그럼 예를 들어서 얘는 제끼고, 그러니까 요거가 되는지 볼까? 그러면은 여기 들어가는 게 P제곱 Q제곱의 형태의 원소가 하나 들어가야 하는데, 자, 1부터 15까지가 P제곱 Q제곱 없어. 2의 제곱 하면 가장 작은 PQ제곱 형태가 2, 3은 6, 그러니까 6, 36이 되는데 그게 없죠. 그래서 얘도 안 되네.
안 되는 거야. 자, 그럼 잠깐만 좀 지웠다가 그러면은 이제 요런 형태가 들어가야 하는데, 이게 지금 PQ, 이거 조심해야 하네. PQ에서 낚이면 안 되고, 그러니까 여기 들어가는 게 P 제곱에다가 곱하기 R 요런 형태도 되고, 그치? P 제곱 곱하기 R이면 얘가 완성이 되는 거고, 그 다음에 PQ가 있는데, 예를 들어서 여기에 QR이 들어간다고 치자. QR. 그럼 얘는 P 세제곱이 들어가면 되잖아. 이제 요런 형태 순서상이야. 그러니까 이 M이 지수가 요런 형태로 구성돼 버리면, 소인수분했을 때 요런 형태가 돼 버리면 얘 순서상은요, X랑 P에 들어갈 수 있는 이 원소들의 순서상은 어떤 형태가 되냐. X는 P 제곱 R이고 곱하기 R이고, P에는 PQ 형태가 들어갈 수 있다고. 요거 하나랑, 자, 그 다음에 X가 P 세제곱이면은 P에는 QR 형태가 이렇게 들어갈 수가 있다고. 이거랑. 자, 그럼 이제 우리가 입맛대로 좀 골라주면 돼. P 제곱 곱하기 R 곱하기 P 콤마 Q. 자, 그럼 일단 우리가 픽 해줘야 하잖아. 그럼 전체 집합 U를 한번 써볼게요. 자, 이거는 써야겠네. 6, 7, 8, 9, 10. 어우, 너무 추운데? 13, 14, 15. 얘들 화이팅. 쌤은 감기 걸려도 돼. 너희들만 시험을 잘 보면 된다. 는 안 되고 나도 감기 걸리면 안 돼. 자, 2, 3, 5, 7, 11, 13. 2, 3, 5, 7, 11, 13이야. 자, 그러면은 한번 보자고. 예를 들어서 PQ를 골라서 여기서 2, 3을 골랐다고 치자. 2, 3을 골랐다. 2랑 3. 아, 지금 보니까, 자, 여기 있는 이 P가 3 이상의 소수라고 해보자. 3보다 크거나 같은 소수라고 해봐. 그러면은 X에서 골라야 하는 거는 3의 제곱 곱하기 9의 배수가 되는데, 여기서 9 곱하기 소수 형태가 없어. 9, 2, 18. 18이 나와야 하는데 15까지 있잖아. 아, 그래서 P는 3은 안 돼. 2가 되겠네. 2가 반드시 들어가야 하네. 2가 반드시 들어가야 하네. 그럼 얘는 2의 제곱 곱하기 소수 형태. 2의 제곱 곱하기 소수 형태가 하나 있네. 12. 그러니까 얘는 요런 형태는 요거밖에 안 되네. 12랑 2랑 또 다른 소수. 그러니까 3이 아닌 소수. 3이 되면 안 돼. 3이 아닌 소수가 나와야지 요렇게 되는 거네. 자, 그러면은 2 포함 3 포함하면 안 돼. 몇 개가 있지? 여기서 4개가 되겠네. 4개. 아, 그러니까 요 케이스의 경우에서는 총 4개가 되는 거야. 한번 보자. 하긴 이게 지금 좀 이게 맞나 싶은 학생들이 있을 수 있어. 그러니까 우리가 한번 확인해 보자고. 여기 12를 골랐다 쳐. 여기가 들어가는 게 10이야. 그 다음에 여기 2가 들어가고 여기가 7이 들어간다 치자. 그럼 다 곱해봐. 그러면 2의 세제곱 곱하기 3 곱하기 7이니까 이거 다 지수 더하기 1에서 곱해주면은 16이 나온단 말이야. 그러니까 이건 4개야. 4개 형태가 된다는 거야. 자, 그러면 이제 여기를 한번 보자. 그러면 이 X 여기 들어가는 거를 여기서 골라줘야 하는데, 뭐 세제곱 형태 8이네. 8. 이게 8밖에 못 들어가. 그럼 QR에는 2가 아닌 소수만 들어갈 수 있다고. 2가 아닌 소수 3, 5, 7, 11, 13. 5C2가 되는 거. 5C2가 10개가 되네. 아, 그러니까 요런 형태가 돼버린다. 좀 몇 개다? 14개가 된다고. 14개가 되는 거야. 오케이. 자, 그러면 또 얘들아 가보자. 이번에 PQRS 형태인데, 예를 들어서 여기서 얘가 PQ야. 그럼 여기는 두 소수의 곱으로 표현되는 R 곱하기 S 형태의 수를 하나 골라줘야지. PQ랑 겹치지 않는. 그러니까 예를 들어서 PQ를 골랐다. 아, 지금 두 소수의 곱으로 표현되는 건 먼저 고르는 게 나을 것 같은데, 자, 이거 안 되고, 2의 제곱 안 되고, 2 곱하기 3 가능, 8 2의 세제곱 안 되고, 3의 제곱 안 돼. 2 곱하기 5 싹 가능, 2 곱하기 7 싹 가능, 3 곱하기 5 싹 가능. 두 소수의 곱으로 나타낸다. 그럼 예를 들어서 6을 픽했다고 치자. 그럼 2, 3을 고르면 안 돼. 나머지 4개 중에서 2개야. 자, 요 형태, 이거 좀 너무 내 필기가 개판인데, 4개 중에서 2개를 고르면 되고, 거기다가 6일 때 4C이고 10일 때도 2랑 5 제외시키면 또 3, 7, 11, 13 4개 중에 2개라고. 이런 게 몇 개 있어? 하나, 둘, 셋, 4개라고. 4를 곱하면 돼. 즉 24가 되는 거야. 24. 좋아. 그러면은 이제 나머지 다 구한 거 다 더하면 되겠네.
이것 또는 이것 또는 맞지? 이것 또는 이것 또는 이거다 이거니까 이거 다 더해주면은 42가 정답이 된다. 42 맞죠? 오케이 42가 정답이 됩니다. 이렇게 구하시면 돼요. 넘어갈게요. 자 11번 10번 다음에 11번 맞죠? 자 얘들 혹시 쌤이 실수를 할 수도 있는데 실수했으면 과감하게 쌤 이 부분 실수하신 것 같아요. 이 부분 틀린 것 같아요. 바로 말해 주시기 바랍니다. 그게 서로를 위해 좋으니까. 자 11번 전체 집합 UA 두 부분 집합 A, B가 다음 조건 만족시킬 때 A가 3, 4, 5 요게 A, B 이렇게 되네. 자 그러면 전체 집합이 이렇게 그려집니다. 지금 이거 드모르간 쓰기가 좀 애매한 것 같네. 전체 집합 모르니까 드모르간 안 쓰고 해야겠네. 요거 같은 경우는 지금 벤다이어그램 색칠을 해보면 알겠지만 요거를 빼고 나머지가 1, 2, 4란 소리야. 나머지가 1, 2, 4란 소리야. 근데 지금 3, 4, 5 3, 4, 5가 있네. 자 3, 5가 포함이 안 됐어. 요 부분에 3, 5가 없어. 그럼 3, 5 어디에 들어가야 해? 여기 3, 5가 들어가야지. 여기 4가 들어가고 그거네. 그럼 나머지 1, 2가 여기 아니면은 여기 1, 2가 들어가야 하는 거네. 그럼 전체 집합이 U가 바로 나왔네. 일단 1, 2, 3, 4, 5네. 2, 3, 4, 5 그렇지. 자 그럼 됐다. 그럼 가보자. 이번에는 나 조건을 보니까 X가 위에 포함된대. 1, 2, 3, 4, 5에 포함된대. 여기서 하나 픽하는 거네. X는 자 모든 집합 X에 대하여 A 합집합 X 빼기 B 원소가 1이래. 이거 이미 뭐지 이게? A 합집합 X. 자 이게 뭔지는 좀 감이 안 오는 식인데 X가 뭔지에 따라서 좀 바뀔 것 같은데 일단 1, 2가 어디 위치하는지 모르니까 케이스를 나눠보자. 예를 들어서 1이 여기 있고 2가 여기 있다고 치자. 그러면 X가 뭔지 몰라. 근데 일단 A에서 B를 빼면은 요 부분을 빼면 4잖아. 4는 이미 확보가 됐어. 근데 X가 예를 들어서 4는 이미 확보가 돼. X가 예를 들어서 2라고 생각해봐. X가 2라고 생각해봐. 그러면 요거는 2, 3, 4, 5에다가 2, 3, 4, 5에다가 B를 뺀 거는 원소가 두 개잖아. 이러면 안 되는 거지. 안 되는 거야. 그러니까 이게 또 보자. 이게 모든 집합 X에 대해서니까 요 이 때문에 이게 안 되거든. 그러니까 X가 자 만약에 1, 2가 요렇게 포지셔닝이 되어 있어. 이렇게 위치한단 말이야. 근데 집합 X가 만약에 요런 거라면은 이 모든 집합 X니까 여기 이것도 해당이 되잖아. 그럼 여기 있을 때는 얘는 안 된다고. 안 돼요. 왜냐면은 A 합집합 X가 2, 3, 4, 5잖아. 거기다 B를 빼면은 2, 4가 남는 게 원소계 두 개 안 돼. 그러니까 이게 무슨 말이냐. 지금 내가 봤을 때 요 부분에 1, 2가 있으면 안 돼. 자, 그럼 다시 한번 해보자. 여기 2가 있을 때 안 된다는 생각, 1이 있을 때도 당연히 안 될 거고. 그러면은 1, 2가 여기 다 있다면 어떻게 될까? 1, 2가 다 있다면 어떻게 될까? 자, 이미 4는 확보가 됐는데 여기에 있는 X가 만약에 1이 된다. 그러면은 1, 3, 4, 5가 A고 집합 B를 빼면 3, 5니까 1, 4가 다 돼가지고 안 된다고. 원소가 두 개라고. 그니까 여기에 원소가 하나라도 있으면 안 돼. 1, 2가 여기 다 들어와야 하네. 그러면 됐네. 요거를 다 더하면은 1, 2, 3, 5. 자, 1, 2, 3, 4, 5 다 더하면 15고 거기서 4를 빼니까 11이 정답이네. 11. 넘어갈게요. 자, 12번. 마지막 문제인가? 마지막 문제네. 오케이. 자, 그러면은 요거를 지울게요. 지금 잠깐만요. 지우고 12번을 갈게요. 자, 최고차항 계수가 2인 2차 함수와 최고차항 계수가 1인 2차 함수가 있다. 자, 그러면 fx 빼기 1 곱하기 gx 빼기 1 실근의 집합 a라고 하고 fx는 gx 실근의 집합 b라고 하면은 뭐가 돼 있는데 이거는 뭐 문제를 읽어서는 뭐 100% 잘 모르겠고 일단 그림을 그려볼게요. 그냥 최고차항 계수 2니까 조금 뾰족하게 그릴게. 여기 fx라고 치자. 최고차항 계수 1이니까 조금 더 넙대대하게 그릴게. 이렇게. 그리고 얘가 gx로 칠게요. 자, 지금 보니까 fx는 1 또는 gx는 1이잖아. 그럼 예를 들어서 1이 만약에 여기 그려진다. 그러면 안 되는 거야. 이거 지금 원소가 4개잖아. 여기 1이라고 했을 때, y는 1이라고 했을 때. 근데 a가 2개잖아. 그럼 2개가 되는 1이 어디에 위치하냐? 자, 이거 살짝 올릴게. 이거 뭐야? 자, 이거 gx를 살짝 올려볼게요. 좀 그림 잘 그리기 위해서.
자, 두 개가 되는 거는 1이 여기 위치해야 한다는 거지. 그럼 여기가 이제 알파랑 베타가 되겠네. 자, 그리고 얘네 둘이, 그리고 일단 얘네 둘이가 같다라고 하는데 최고참 개수가 다르니까 2차 방정식이 나올 거란 말이야. 그럼 그거의 실근은 알파랑 베타 플러스 3인데 알파가 이거 아니지. 여기가 이제 알파가 둘 다 알파가 될 수 없지. 아, 그러니까 얘네들 중에 만나는 교점 중에 하나가 함수값이 1이 되겠네. 그 부분을 좀 해서 풀어볼게 다시. 그러니까 자, 그러면 이제 그림이 이렇게 그리면 안 되네. 안 되는 거네. 자, 그러면은 그림이 여기서 요렇게 한번 그려보자. fx 그다음에 자, 그냥 gx가 예를 들어 아까 우리가 요렇게 그렸잖아. 여기 교점 중에 하나가 y는 1인데 요렇게도 근이 3개, y는 1, 요렇게도 근이 3개란 말이야. 그럼 되게 좀 특수한 형태의 그래프를 그려야 해. 이런 거 이제 문제풀이 짬에서 나오는 건데 보통 이제 꼭지점이 요런 데 위치를 한번 해볼게. 특수한 형태를 우리가 가정을 해서 그려보는 거야. 자, 여기서 꼭지점이 요렇게 해가지고 여기서 요런 식으로 그려낼 수 있다. 이거 G라고 한번 해보자. 자, 그러면은 이 교점이 이렇게 표시가 된다. 알파랑 이제 베타 플러스 3이라고 이렇게 할 수 있겠네. 교점이 알파랑 베타 플러스 3이라 했으니. 자, 그러면 교점 중에 여기가 이제 알파라고 해버리면 y는 1을 요렇게 딱 그었을 때 여기가 1이야. 아, 그럼 여기가 베타고, 오케이. 여기가 베타 플러스 3이라고 하면은 이 딱 맞아 떨어지는 거네. 오케이. 자, 그러면은 뭐 일단은 포지션은 모든 정도가 다 끝난 것 같아. 지금 보니까 gx 함수식을 구할 수가 있네. gx 함수식을. 왜? gx는 꼭지면 알파권 말이고 최고차항 계수가 1이잖아. 그러니까 gx는 얘는 x 빼기 알파의 전체 제곱의 플러스 1이다. 요렇게 쓸 수가 있는 거야. 자, 그 다음에 fx에다가 빼기 1을 한 거는 최고차항 계수 2에다가 x 빼기 알파에 x 빼기 베타 요렇게 쓸 수가 있는 거고. 자, 그러면 fx가 당연히 이제 플러스 1 하면 이런 식으로 우리가 쓸 수가 있겠지. 자, 좋아. 그러면 자, 이제는 뭐다? fx, 너무 추운데? fx랑 gx랑 같다라는 근 하나가 베타 플러스 3이라고 하니까 얘네 둘이가 같다라고 했을 때 즉 x 빼기 알파의 제곱 플러스 1과 2에다가 x 빼기 알파 x 빼기 베타의 플러스 1이 근이 x는 베타 플러스 3이다 라고 하면 돼. 요거를 지우면 된다. 베타 플러스 3 대입을 할게. 그러면은 베타 빼기 알파 플러스 3의 전체 제곱에다가 이거는 2에다가 베타 빼기 알파의 플러스 3에다가 요거를 대입을 하니까 그냥 3이 나와. 여기 6이 되네. 6이. 자, 지금 보니까 베타 빼기 알파 0보다 크잖아. 베타 빼기 알파 0보다 크니까 얘네를 나눠도 돼. 0이 아니라서. 그러면 베타 빼기 알파는 3이네. 아하, 그러니까 요 길이가 일단 3이 되겠네. 요 정도 일단 빠르게 캐치를 하고 들어가는 게 좋을 것 같죠. 좋습니다. 자, 그러면은 이거는 fx는 k, 요거 근이 fx는 k이거나 또는 gx는 k란 말이지. gx는 k란 말이지. 여기서 서로 다른 실근계수가 3이래. 그러니까 만일에 그냥 k가 아무 때나 요런 데 있어버리면 근이 지금 4개가 된다고. 요거 아니라고. 자, 근이 3개가 되려면은 k를 밑에서부터 쭉 올려봐봐. 2개, 2개, 4개 하다가 어디서 3개가 되지? 여기서 3개가 된다고. 여기서 3개가 된다. 오케이. 그럼 얘가 k가 되겠네. 그럼 이때 세 실근의 합을 구하래. 그러니까 베타 플러스 3과 요 점의 좌표랑 그리고 요 점의 좌표를 합한 게 10이다. 그럼 보자. 지금 이걸 좀 효율적으로 우리가 구해야 할 것 같은데 이 fx 입장에서 요 대칭축에 대해서 대칭이잖아. 그럼 일단 요 두 개 합은 얘네 중점이 2분의 알파 플러스 베타를 2번 더하면 돼. 그러니까 무슨 말이냐, 2분의 알파 플러스 베타가 대칭축이고 요거는 2분의 알파 플러스 베타에 s만큼 뺐다고 치고 얘는 2분의 알파 플러스 베타에 플러스 s만큼 했다 치면은 둘이 더하면 알파 플러스 베타잖아. 그거야. 그래서 일단은 얘네 둘이 더하면은 알파 플러스 베타가 나와. 오케이. 자, 그 다음에 얘네 둘이를 또 더해. 얘네 둘이를 더하면은 축이 알파니까 아까랑 똑같은 원리에서 2알파가 나오지. 그러면 요거 더하기 요거는 알파 플러스 베타. 밑에 쓸게요. 알파 플러스 베타. 그 다음에 요거 더하기 요거는 2알파야. 플러스 2알파. 근데 이제 요거 두 번 더 있잖아. 이거 한번 빼야지. 빼기 베타 플러스 3. 요게 뭐다? 10이다. 이렇게 하면 돼.
자, 그러면은 좀 계산 한번 해볼게. 3알파에다가 얘가 15가 되고 알파는 5가 된다. 그럼 이제 베타는 뭐다? 베타는 8이네. 오케이. 자, 다 구했고요. 그러면은 이제 K 값을 구하고 싶은데 K 값은 F11이네. K는 F의 여기 fx잖아. 베타 8이니까 F11을 구하면 되네. F11 또는 G11을 구하면 되네. G11을 구하기 편하겠다. G11. 자, K는 G11. 자, 실수했는지 좀 확인 좀 할게요. K G11 맞고요. 오케이. 자, 근데 GX가 알파가 5잖아. 이거 5를 대입을 해. 자, 11을 대입을 하니까 6의 제곱 더하기 1, 즉 37이 되네. K는 37이 되네. 오케이. 그럼 이거를 다 더하면 답이 나오겠네. 얘 더하면 13 더하면은 37, 52 정답이다. 자, 고생 많았고요. 우리는 또 열공하고 모르는 거 있으면은 질문을 카톡으로 날려주세요. 수고했습니다. 시험 화이팅!